వసంత పంచమి వేడుకల్లో భాగంగా బాసర అమ్మవారి ఆలయ ఆవరణలోని అక్షరాభ్యాస మండపంలో వీణానాద నీరాజన వీణావాణి కార్యక్రమం అత్యంత వైభవంగా జరిగింది. ఏకకాలంలో 108 వీణలతో కళాకారులు గానం చేసిన సంగీత లహరి భక్తులను, సంగీత ప్రియులను మంత్రముగ్ధులను చేసింది. ఈ కార్యక్రమానికి నిర్మల్ జిల్లా కలెక్టర్ అభిలాష అభినవ్, ముథోల్ ఎమ్మెల్యే పవార్ రామారావు పటేల్ ముఖ్య అతిథులుగా హాజరయ్యారు. ఈ సందర్భంగా ఎమ్మెల్యే రామారావు పటేల్ మాట్లాడుతూ బాసర క్షేత్రాన్ని ఆధ్యాత్మికంగా, పర్యాటకంగా మరింత అభివృద్ధి చేస్తామని, 108 వీణల నాద నీరాజనం ఆలయానికి ప్రత్యేక గుర్తింపునిచ్చిందని పేర్కొన్నారు. కలెక్టర్ మాట్లాడుతూ అమ్మవారి సన్నిధిలో ఇటువంటి కార్యక్రమం నిర్వహించడం భారతీయ సాంస్కృతిక వైభవానికి ప్రతీక అని కొనియాడారు.